హాయ్ పేరెంట్స్. బర్న్స్ అనేది మనం చాలా నార్మల్గా చూసే కండిషన్, కానీ అందులో చాలామంది ఎఫెక్ట్ అయ్యే వాళ్ళు పిల్లలు. ఎందుకు ఇలా అవుతుంది? పిల్లలు మాత్రమే ఎందుకు ఎఫెక్ట్ అవుతుంది? వాళ్ళు చాలా యంగ్ ఏజ్లో క్యూరియస్గా ఉంటారు. అన్నీ ఎక్స్ప్లోర్ చేసే వయసు, డేంజర్ అనే పదానికి మీనింగ్ తెలియని ఏజ్. సో దానివల్ల పిల్లలు చాలా ఫ్రీక్వెంట్గా బర్న్స్ అనే కండిషన్కి ఎఫెక్ట్ అవుతుంది. సో దీనివల్ల ఇది జరుగుతుంది. హాట్ మిల్క్ వల్ల కానీ, కాఫీ వల్ల కానీ, లేకపోతే అన్అటెండ్గా స్టవ్స్ దగ్గరికి, ఫైర్ క్రాకర్స్ దగ్గరికి వెళ్తే కానీ ఇలాంటివి జరుగుతుంది. సో దీన్ని ఎలా ప్రివెంట్ చేయాలి? దీనికి ఏం జాగ్రత్తలు తీసుకోవాలి? సో దీనికోసం ఏం చేయాలి అంటే, మీరు పిల్లల్ని వేడి పదార్థాలు పిల్లల దగ్గరలో పెట్టకూడదు. మీరు ఫైర్ దగ్గరికి కానీ, స్టవ్ దగ్గరికి కానీ వెళ్ళేటప్పుడు యూ షుడ్ బి విత్ ద బేబీ అకంపెనీ చేయాలి. 3, ఎప్పుడు కూడా పిల్లల్ని కంప్లీట్ వార్మ్ క్లోతింగ్తో ఉంచాలి. దీనివల్ల బర్న్స్ అనేది టు సమ్ ఎక్స్టెంట్ ప్రివెంట్ చేయగలం. ఈ కండిషన్ కంప్లీట్లీ ప్రివెంటబుల్ కండిషన్. సో ప్రమాదం జరగకుండా జాగ్రత్త అనేది పాటించాలి. థ్యాంక్ యూ.